안녕하세요. 오늘은 12살 꼬마 친구의 귀지 제거 영상을 가지고 왔습니다. 이전 영상께서 소수의 귀인분들께서 제가 지금 감기에 걸린 것 같다, 목소리가 조금 다른 것 같다 말씀해 주셨는데, 네, 스윗하게도 맞고요. 아직 회복을 제가 충분히 못해서 목소리가 조금은 다르게 들릴 수 있는 점 양해 부탁드립니다. 네, 오늘은 특별히 무편집본을 가지고 왔고요. 영상에서 나오는 친구는 특별히 오늘 귀랑이라고 부르게 될 예정입니다. 귀랑이는 처음부터 제가 이제 어떤 기구를 사용해서 귀지를 제거할 건지 관심이 굉장히 많았고, 제 엘리게이터 포셉을 사용해서 제거를 해달라고 했어요. 그 기구만 사용을 해달라고 처음부터 얘기를 했던 친구입니다. 그래서 알겠다고 했고, 제가 이제 좌측 귀 귀지를 엘리게이터 포셉을 사용해서 제거를 하는 모습입니다. 네, 첫 번째 귀지 덩어리는 이렇게 손쉽게 나왔고요. 귀랑이한테 이제 보여줬지만 크게 관심이 없었습니다. 네, 귀요미 관심이 없었어요. 저는 사실 과 선택을 할 때 이비인후과랑 소아과를 마지막까지 고민을 할 정도로 사실 아이들을 엄청 좋아합니다. 아마도 정신연령이 좀 비슷해서일 것 같아요. 네, 그래서 아이들 오는 거 좋아하고, 좀 기회가 될 때는 이제 매번은 아니고요. 기회가 좀 되면은 스몰톡 이렇게 좀 하는 것도 좋아하고 그런데요. 아무튼 귀랑이한테도 이렇게 지금 엘리게이터 포셉을 사용해서 기지를 제거하고 있다 설명을 해주고 있고, 네, 크게 관심은 없어 보이지만 제가 크게 동요하진 않고 있어요. 근데 안타깝게도 내부에 보면 이런 큰 덩어리가 자리를 잡고 있습니다. 네, 이 부스러기를 빼고 나면 큰 덩어리가 보이죠. 근데 과연 엘리게이터 포셉으로 저걸 잡을 수 있을까 좀 의문이 있었어요. 과연 뒤로 밀리는 모습입니다. 여러분, 이런 이유 때문에 면봉을 사용하시는 게 좋지 않습니다. 잘못하면 귀지가 더 안쪽으로 들어가기 때문이죠. 네, 귀랑이에게 제가 픽을 사용한다고 말을 했는데, 귀랑이는 이제 옆으로 돌면서 그게 뭐냐, 난 엘리게이터 파다 주장을 하고 있습니다. 저는 계속 반복해서 설득하고 설명합니다. 귀랑아, 픽미 몰라? 픽 이거 진짜 괜찮은 기구거든. 이걸 사용하면 이 세상의 모든 기지를 다 굴려서 빼낼 수 있단다. 소똥구리 알지? 소똥구리가 소똥 굴리듯 내가 이걸 사용해서 너의 기지를 빼줄게. 설득하고 있습니다. 하지만 기랑이가 픽을 무서워하는 이유는 뭘까요? 엘리게이터 포셉은 이렇게 생겼습니다. 가위처럼 생기기도 했고요. 끝이 이렇게 마치 악어의 입을 닮아서 엘리게이터 포셉이라고 이름이 지어진 것 같지만, 저는 개인적으로는 악어의 입보다는 새의 부리처럼 보입니다. 제가 이름을 줬다면 딱따구리 포셉이라고 줬을 것 같습니다. 딱딱딱 이렇게. 픽은 반면 좀 무섭게 생기기는 했어요. 실제로 뾰족하고요. 끝대가 이렇게 좀 휘어져 있기는 하지만 그래도 마치 흉기처럼 보입니다. 네, 마치 찔리면 피가 날 것 같은 그런 모양입니다. 호신용으로 갖고 다녀도 꽤나 좀 든든할 것 같은 그런 모양이죠. 아무튼 그래서 저는 귀랑이의 이런 두려움이 너무나도 이해가 됐습니다. 그래서 그래 알겠어, 아저씨가 엘리게이터로 최선을 다해볼게 하고 다시 한번 시도를 하고 있는 모습입니다. 근데 보시면 아시겠지만 엘리게이터가 이제 벌어지는 것보다 귀지가 크기 때문에 쉽게 잡히지 않는 것을 볼 수 있는데요. 지금 보시면 이 귀랑이가 다시 한번 제가 이제 제거를 하기 전에 제가 엘리게이터를 집어서 사용을 하는지를 확인하는 모습입니다. 그래서 제가 아저씨가 못 믿을 수 있지만 아저씨를 믿어라, 설득을 다시 하고 제거를 시도하는 모습입니다. 계속 말해주고 있어요. 엘리게이터 지금 쥐었어 이렇게. 그래서 제거를 시도하고 있는데 안타깝게도 이게 잡히지 않고 계속 안쪽으로 밀려 들어가고 있어요. 이게 진짜 아무래도 제가 어떻게 보면 기지를 안쪽으로 밀어 넣게 되는 모양이기 때문에 저는 어떻게든 얘를 좀 더 빼주고 싶은 마음이 생기고 있고, 근데 이제 픽은 사용을 할 수가 없으니까 좀 많이 고민했던 것 같아요.
그래서 귀랑이한테 이러한 상황을 설명을 해주고 저는 항상 뭔가 새로운 기구, 아이들이 두려움을 표시할 때는 한 번만 시도를 해보고 불편하면은 그때는 그만해도 된다 이렇게 말을 하긴 하거든요. 그러면 아이들이 한 번쯤 시도는 해보는 친구들이 있는데 귀랑이는 이제 그런 타입은 아니었고요. 그래서 이제 제가 조금 설득을 했지만 실패를 해서 결국에는 엘리게이터 포셉을 계속 사용을 하게 된 케이스였었어요. 4시 방향에 있는 마지막 희망에 도전하고 있습니다. 네, 이렇게 잡으니까 끝으로 나오고 있어요. 네, 그래가지고 나오겠다 했는데 저의 희망 조각이 날아가 버렸습니다. 네, 그래서 4시 방향에 남은 저 마지막 저 작은 조각, 저걸로 어떻게 되지 않을까 하는 마음으로 또 잡아봤는데 네, 역시나 부셔집니다. 그래서 잡으려고 해도 이게 되지 않을 걸 아니까 잡지 못하고, 이게 마치 떠나간 연인을 잡고 싶어도 잡을 수 없는 그런 어떤 모습 같지 않나요? 잘 가, 가지마, 행복해, 떠나지마, 이런 느낌인 것 같은데, 아무튼 그래서 저는 이때 체념을 했고 이제 귀랑이한테 설명을 했습니다. 여기가 아저씨의 한계야. 아저씨는 더 이상 귀랑이 귀지를 구출할 수가 없게 되었어. 이제 반대쪽을 시도를 해볼게. 네, 귀랑이는 알겠다고 그랬고 이제 오른쪽 귀로 이동을 하게 됩니다. 우측 귀 같이 보실게요. 비슷한 모습입니다. 입구에 있는 귀지 덩어리가 있고요. 귀랑이가 좋아하는 엘리게이터 포셉으로 입구에 있는 귀지를 제거합니다. 네, 큰 덩어리가 한 번에 잘 나와주었고요. 네, 귀랑이가 관심이 없는 걸 알기에 크게 귀랑이한테 보여주지 않고 바로 꺼주에 둡니다. 안쪽에는 덩어리가 있습니다. 저는 이미 PTSD가 있긴 하지만 그래도 포기할 수는 없죠. 네, 다시 한번 시도를 해볼 수 있겠죠. 네, 이 기지는 다를 수 있겠다. 믿음을 갖고 이제 엘리게이터 포셉을 사용해서 우측 기지 구출 작전을 시행합니다. 과연? 네, 밀리는 듯 하다가 잡혔습니다. 네, 과거의 경험에 매이지 않고 이렇게 용기를 내서 시도한 결과 한 방에 성공하는 모습입니다, 여러분. 감격적이지 않습니까? 네, 그래서 우측은 좌측과 다르게 이렇게 한 방에 깔끔하게 제거를 성공하게 된 좀 여러 가지 교훈이 있는 그러한 케이스였던 것 같습니다. 네, 결과물을 궁금해하시는 분들께는 안타깝게도 이 영상은 제가 첫 영상을 올리기 전에 촬영됐던 영상으로 비교샷도 없고요. 네, 밥상샷도 없고 그 어떠한 것도 없습니다. 네, 실망하지 마시고 다음에는 제가 결과샷까지 있는 케이스로 준비를 해서 네, 여러분께 기쁨을 그리고 혐오감을 가져다 드리도록 하겠습니다. 긴 영상 봐주셔서 감사하고요. 그리고 귀랑이에게 좌측 기지를 안쪽으로 조금 밀어넣게 되어서 미안하다는 말씀 드리고 싶고, 다음에 우리 픽을 좀 사용하고 싶게 되는 마음이 열리게 되면 꼭 아저씨 찾아와 주면 좋겠다고 이 자리를 통해 말하고 싶습니다. 네, 여러분 그렇다고 해서 귀랑이의 좌측기가 큰 문제가 생기진 않을 테니까 너무 걱정하진 않으셔도 됩니다. 네, 아무튼 긴 영상 오늘도 봐주셔서 감사하고 모두들 행복한 시간이 되시길 바랍니다. 조떼꾸알